뭐야, 김미애 실시간 켰네? 실체 한번 밝히러 가볼까? 고고싱. 안녕하세요. 오늘 미애를 실시간 켜봤어요. 주문이 안녕하세요. 차이님 하이. 근데 이거 작작 좀 빠질 것 같으니까. 기분이 좀 나쁘네요. 뭐 그랬어요? 어쩌라고요. 히타이님 저희만은 죄송해요. 다시는 그러지 않을게. 정말 죄송합니다. 감사합니다. 정말 감사합니다. 반만 맞을게요. 난 12년 잘 부탁해. 앞으로 실험을 찾아낼게요. 남자 유튜브님 진짜 존경해요. 혹시 반부 되나요? 조문남님도요. 옛날에 나 연차에서 오빠의 난 시민 여자 잘 부탁해. 근데 오빠한테 혹시 여친 있어? 어이쿠 손이 미끄러져 버렸네. 미안. 그나저나 조문남 오빠 우리 사귈래? 오늘부터 1일. 뭔 개소리야. 난 조문남 오빠였거든? 오빠 저 불륜을 믿지마. 오빠 유튜브에서 그러는 거야. 불러, 무등 가까. 실시간 흘러. 기분이 좋아진 예쁘리는 실시간이 낀다. 모두들 안녕하시고 다들 안녕. 여러분들 저번에 제 남친 뺏어간 불려한테 복수하고 와서 기분이 날라갈 것 같네요. 이번 실시간은 절 버린 전 남친한테 복수하는 실시간입니다. 확실한 인정해. 와, 등장하는 타이밍 봐라. 그리고 닉네임 때문에 사람 빡들게 만들지 말고 바꿔. 아니야라고 한 거야. 내가 아직도 너 같은 쓰레기한테 당하기만 하는 바보 천체인 줄 아나 보지? 네 눈엔 내가 아직도 순수한 순진한 예쁠러 보이냐고. 내가 왜 날 버린 쓰레기놈한테 돌아가? 내가 미쳤어? 이 세상에서 미치지 않고서야 자신을 버린 쓰레기한테 돌아가는 그런 여자가 있어? 있으면 증인 데려와봐. 참, 증인이 없겠지. 그런 짓은 연인들도 안 하는 짓거리니까. 예전부터 알고는 있었지만 이렇게까지 빡대가리인 줄은 진짜 몰랐네. 그나저나 그 윤차하는 불려우랑은 헤어졌나 보네. 기분 존나 서럽네. 너 전교에 소문낼 거고 차단 저격 신고한다. 내가 최선을 다해 네 앞길을 막아줄게. 너한테 욕먹이는 일이라면 내가 할 수 있는 건 뭐든지 해서 네 앞길을 막아줄게. 걱정하지 마. 아마 구치자랑 실태자, 악플러, 그리고 신고 저격한 사람들이 점점 늘어나게 될 거야. 아마 개석하고 핸드폰 바꾸고 전화 까는 게